টেকা তুরা আনছিলাম সুদো আনিয়া। কিতা? টেকা তুরা আনছিলাম সুদো আনিয়া মোবাইল। নাউজুবিল্লাহ, নাউজুবিল্লাহ, সুদ তনে তুই টেকা আনছস? না, না, আমার এক টার্গেট আছিল যে দিলাইমু বাদে। এখন কিতা, এখন মোবাইল একটা লইছিলাম দামি, লইয়া তো এখন তোমার মাথা উতা নষ্ট অইছে, বাড়ি ঘর বেচিয়া। তোর বেটা, ইতার গালাবায়ও যাই না আমি, আর তুই গিয়া তার কাছে মোবাইল কিনতে করি সুদ তনে, সুদ করি টেকা। আমার আরো কয়েকগে দিছলা রে বা যুক্তি, কইলা। তুই তার যুক্তি হুনো, আমার যুক্তি বেটা, তুই তোর কানো কিতা করতাম, আমার একটা যুক্তি দেও, আমার মাথা উতা নষ্ট অই যার, বাড়ি ঘর বেচিয়াও। বাড়ি ঘর বেচিয়া এখন দেও, কারে নিয়া দেও, এখন সুদর টেকা আনছো যেনে, কত আনছিলে? আনছিলাম 5000, এখন অই গেছে বুলে 45,000। 5000 আনিয়া 45,000 টেকা। 5000 টেকা দি কিতা মোবাইল লিছস তুই দেখি? ও, তা একটা লইছিলাম। ওগলটি রাখি দিছি। ওটা মোবাইল লইলে তুই 5000 টেকা দিয়া। হ্যাঁ। আমারে কইলে না, না, আমি তোরে এমনি একটা লইয়া আমি জানতাম নি, ওগলটি অমনে থেকে তুই ওগলটির বেটা যুক্তি না, ধর, আমার মাথা নষ্ট অই গেছে। তোর গালাবায় আমি কিলা কিতা, এখন কিলা কিতা করতাম? হ্যাঁ? টেকা কিলা কিতা করতাম? 5000-এ জাগা বেচিয়া দে, অনু জাগা। জাগা বেচিয়া অর না, এনে আছে 200 তো। 200 তো কত? 200 তো ওই 25,000, আরো বাকি গুন কিতা করতাম? তে আমি দিমু নে বাকি গুন ফুরাইয়া। তে আচ্ছা, এখন আর কিতা করবা? আপনারা লইয়া এখন শেষ করতাম আমি। আবার যাইতায় নি আর সুদো? না রে বাবা, এটার গালাবায় যাই না আমি, আর তুমি এনে সুদো যাইতায়। এগুলো থেকে আনছি ভাই। ও ভাই, ও। টেকা বেটা তুই নিলে সুদো। এ সময় আমরারে কইলে, এ সময় কইলে বেটা আমরা দিলাম না টেকা। ও বশির ভাই, বাড়িত নি বা? ও বশির ভাই। বশির ভাই বাড়িত নি? না, না, ঘুমো। একটু ডাক দেও চাইন। ও, দেখলাম। বা, আমি চেয়ার আনি না দেই, দেও, চেয়ার দেও, বই দেও। তুই তো বেঙ্গা মারাইছো। তাড়াতাড়ি একটু ডাক দেও চাইন। আমরার খুব তাড়া আছে, যাইতাম অইবো সকাল। বয়সে বেশি অইছে বাবা। কেডা আইছইন? এ আমার চেয়ার খান টানছইন? আমি বা বশির ভাই। ভালা আছো নি বা? ওই, বউ। চেয়ার আনবে? কই রে? চেয়ার আনবে নি? চেয়ার আনবে না নি বে? আনবে, আনবে বা। সকাল লইয়া যাবে আনি। সকাল আর কোনো বুয়া। বউ, বউ। বললাম আতে তোরা। দেখানোর লাগি আইছলাম বশির ভাই। হ্যাঁ। আমরার ও জনে চিনরা নি তারে? না। আমরার ফুবর গাঁও। কিতা অইছে? এ আমার বন্ধু মানুষ। হয়, কও। অকলটিয়া যুক্তি দিয়া কিতা করছইন জানো নি? তারে নিয়া সুদো হারাইছইন। সুদো হারাইছইন? সুদ খাওয়া তো মহাপাপ। সুদ আনিয়া কিতা করছে জানো নি? ইখান আনলে তো আসবা তুমি। কিতা অইছে? মোবাইল কিনছইন, মোবাইল। মোবাইল? তে তো হাসির খবর বা। মোবাইল কিনলে তো ভালা অইবো। হ্যাঁ, এর মাঝে সুদ আনিয়া। ও, 5000 অই গেছে, 45,000। তে তো ভালা বা। কোন জায়গা, ওকে বেচছে? জায়গা আছে 200 তো। বেচছইন 20,000 টেকা। আমার গেছে পাইছইন অনো রাস্তাত। আচ্ছা। পাইয়া আমি দিছি আরো 5000 টেকা। 20 আর 5 অইছে 25। 25,000। আর অখন আইছইন তুমার একটা কিচ্ছু করতা, তুমি বুলে মায়ার বিচারি তুমি। আর আমি কিতা করতাম পারি? অখন তুমি একটা ইয়ে করি দেখ। তুমি সুদো আনছিলা টেকা না নি? জি। আচ্ছা, কিতা করছো? মোবাইল একটা লইছিলাম। কিতা মোবাইল? দেখি মোবাইলটা দেখো। মোবাইল। দেখি। সুদো টেকা নি মোবাইল? ও মোবাইল লইছে বা, 5000 টেকা দিয়া নিয়া। আমরা অইলে ইটা 2000 টেকা দি কিনতাম পারি। তে মোবাইল যখন লইতা যায়, বা আমার ঠান অক্কলও আইন, ফোন টোন দেই, টেকা টুকা দেই, তুমি সুদো টেকা আনি মোবাইল লইছো, এগু তো বেশ অইতে, কত লইছিলা? 5000। 5000। 5000? জি। এগু তো আমি 1000 টেকা দি লইয়া লইলাম না, আচ্ছা, অসুবিধা নাই। সুদ করিয়া নিয়া আনতে অখন মোবাইল। গ্রামো এসালো সব কি দিবা সুদ খুর। ও, তার বিরুদ্ধে যাইমু নে আমরা। তখন তুমি কিতা লইয়া আইছো? অখন আইছি আপনার কাছে, অখন কিতা করতাম? জাগা 200 তো আছিল, বেচিলছি। বেচিলছো? সব বেচি আটাইলছো? আর নাই কুনতা। নাই কুনতা? কিচ্ছু রইছে না। অখন তারে কিতা সুদর গুন দিতায় পড়িয়া? অখন দিতাম, ওর তো ডেইলি বাড়িত একবার আয়। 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 তখন বর্তমানে কত কইলা তুমি? 25,000। 25,000 টেকা নি? 25,000 মিলছে আকিল, বাকিগুন তুমি ফুরাইয়া দিতায়। আমি ফুরাই দিতাম? হয়। আচ্ছা, আমার তো কামও অতা যে ফুরানো দেওয়া হয়, বুঝছো নি? তো না বর্তমানে আছে 25,000 না, থুড়া কম আছে, আমি বিকাশ করিয়া মোবাইলটা আছে। বিকাশ করি বাকিগুন দিলাইরাম তুমার অ্যাকাউন্টো। অগুন তুলিয়া দিও, এসকালো খাইলি বা চাইও। গেছে নি দেখো ভাই। ওই, আইছে। গেছে নি তুমার ফোনো? আইছে। জিগাও বা তারে, গেছে নি? গেছে নি? আর অখন একটা ওজন মেম্বার আছইন না নি আমরার, কিতা রে বা মেম্বারর নাম ভুলিলি আমি, খারান পুরান মেম্বারে যেন আরাইয়া নয়া মেম্বার অইছইন। ও, মধু ভাই। মধু ভাই। ও, আচ্ছা। ও, মধু ভাইরে লইয়া মাতিয়া, আর মধু ভাইর গেছে লিম তারে। ও, তা ছাড়ি দেও রে বা, সুদো বুদো আনিয়া মোবাইল সোবাইল কিনবা। তা স্যার, তে আর উঠি যাই। আর যদি দরকার লাগে, তে লইয়া আইও, আমার কাছে অসুবিধা নাই। বশির ভাই, তে আর উঠি যাই। তে যাও। তে আর যাই। তারে অখন নিয়ম ইয়ো নি। আর যাতে যায় না। আমরা যাই কিনা নি করো? এই আইও। চেয়ার ওটা নিতে না বাদে নিতে? নিমুনে বাদে। তা ইচ্ছা বাদে নিবে না। ওখান আটা, বাদে চুরি লাগাই দিব, আটা ওখান। চুরি আমরা দেখবো, রাখা। আটা, ওখান আটা। টেকা উকা উঠছে নি, দেখ চাইন। উঠে না তো টেকা। এ, টেকা উঠে না, তে কিতা, তুই কিতা করস? পয়েন্ট কলজাত না মারামারি, পাও মারামারি টেকা লইতে। কিতা তুই কিতা করস? না, আমার খাইয়া কথা গুলামি করতে তুই। আরে বা, করলাম না, তোমার তো খাইরা। আমার খাইরে নি? এটা তো করতাম না। এ পয়েন্টর কলজাত না মারি, পাও মারামারি টেকা নিতে। দেখ বেটা, ফট করে নিয়ে তুই টেকা লইয়া আইবি কইলাম। কত টেকা সুদ মারছে জানোস নি তুই? কইবা, শরাফত ভাই সাহেব। ভালা আছইন নি বা, কাকু ভাই? ভালা আছইন নি? জি, ভালা আছি, বুকে। ভালা আছইন নি? মাই চিন্তা। চাকলা বাইচ্চা। অখন এক দরকারে আইছি বাবু। আচ্ছা, কউক্কা কিতা? কত অইছে? ওই যে জাপানে বার করছে গাড়ি এখান, তেল ছাড়া না পানি ছাড়া, তেলে চলে না, আচ্ছা। পানিয়ে চলে। ও ব্যাটারি বলে গুরুত্ব ডাউন অই যায়। আচ্ছা। অখন কিছু দিতে আসলা রে বা। ওই রে বা, তোমার নাম তো রে বাবা আমি জানি শরাফত আলী। তুমি তো আমার ঘর বাড়ি এমনি আগে বাবা খালি করি তো বুঝি নিতে পারলাম কথা। কত তো রে বা, আমার কোটি টেকা আছিল রে বা, হোলটি তো তুমি নিলা কি আচ্ছা, বা? বিদেশ গেলে কিতা করলে? বিদেশ গিয়া আর কিতা করতাম? জুয়া টুয়া খেলাইছি আর কিতা, নেশা টেশা করছি বা, আমার বিষয় তো তুমি জানো ভালা করি, না নি? বিষয় তো আগে যাও, আমার বেটিয়ে বানাইয়া তো গেল কি না নি? আচ্ছা, এরপরে তো আমি নেশার মতো ধরিলাম। 12 মাস আছলাম অসুস্থ। বাদে আইলাম, যাও করোনা টরোনার মাঝে। আচ্ছা, আচ্ছা। আইয়া, ও আল্লাহ দে, দেশ অখন ফকির। ফকির? কিছু দিতেই পারে বা, আমার টেকা মিস্টেক করি দিছি রে বা। মোবাইলর ব্যাটারি উঠতে উঠে গেছিল, কিন্তু আমার গুরুত্ব তলে দিলাম গেছে। আচ্ছা, আচ্ছা। কত দরকার? দরকার তো আছিল, অখন এত কইলে অখন দিবানি, না রাগ করবা? না, রাগ করতাম না, সুদে সুদে আইবো তো সমস্যা কিতা? অখন দিতা আছলা তো অখন কইতেও কিলা লাগে রে, এরপরে তো তুমি আমার বন্ধু মানুষ আছো, সমস্যা নাই। 50। 50। 50,000 দিই রে বা। দিলাইমু। আমার নাম গাটুয়া, কিন্তু আমি এটা কুনু চাটুয়া বাটুয়া এটা কাম করি না। ও, না, আমার আমি নাম যাও তো চলি। ভালা করি। আমি ইলাম এক মনর মানুষ, বুঝছো নি, দুই মন নাই। আচ্ছা, এটা আচ্ছা। একটা আছইন বা খাইয়া গেল কি? আচ্ছা, আমি আচ্ছা। এটা লন না। ওখান কথা হইছে বিদেশ তো তোরে ভাই একটা কি গেছি, বুঝছো নি? আর আমার কিন্তু আবার দুই নম্বরই নাই, অখন 50 দেওয়া লাগবো রে বা দিলেও। আচ্ছা, অখন আচ্ছা। কত হইছে, যেখান লিকেল রে বা, হাজারো কত দেওয়া লাগবো? 32 টেকা দিতে ভাই। ধুর মিয়া, 32 টেকা অখন তো জানা করছি, আর আমি ভাঙ্গে দিতাম কি? কইছিলাম নি আমার বাড়ি তুমি আইতে, তুমি টেকার লাগি। আচ্ছা, 32 টেকা না রে বা। ওই তো আমরা আজিত মিয়া তো দেবা 20 টেকা করি হাজারো। তো যাও না, না, তার কাছে। ও মাই গো, 12 টেকা বলন বা। এর লাগি তো হইলো, মা। মাই গো, 12 টেকা বলন, আমি দিমু এর মাঝে 5-6 মাস পরে। অখন এক কাম করে বা, কিছু কমাই না। আচ্ছা, সমস্যা না, নাম আমার শরাফত আলী। যারে টেকা দেই, তার ঘর বাড়ি করি খালি। আমি তো জানো। আমি কই তো না রে বা, ঘর বাড়ি তো আগর দাও আমার খালি করি আল্লায়। আর কিতা করতাম, আমরা লাগা বাড়ি খালি করি ইল্লা তুমি। আচ্ছা, তে বুঝি বালা করি, তে টেকা নিও। অখন তো হইতো না, ডিসকাউন্ট হইতো না, তো মোবাইল। না, অখন কিছু দিতে হইবা বা। না হইলে কিছু। 30,000 দিলে হবে বা। 30,000? 20,000 পরে না হয় পেমেন্ট করি দিবা নে। নো, ও 20,000 আছে, বাকি আমি আর করলাম না, ও। আচ্ছা। সুদর টেকা তো, সুদর টেকা করলে বুলে মুয়া পাপ। এটা আছা নি বা? তা আছা। আচ্ছা, সুদে বুলে কুদিয়া উদিয়া নেই। একবার কুদিয়া নেই কিতা বলি? আমি জানি নি। আরে বা, কই বড় তোমার, ইয়া আল্লাহ, তোমারে কই বড় তো গোস্ত আর কইও না রে বা, ওই তো। নাই কি রে বা, তোমারে কই বড় উবা কিতা কিছু গোস্ত শুধু নাই। দুইটা মোবাইল আমার কাছে লাগে দেবা, তোমারে, ইয়া আল্লাহ, তুমি মরার সময় আনতে মানে পানি পাইতে না, তাই কি রে বা, তাই কি? আচ্ছা, ওই বেলা তো খুশি হয়ে রয়েছে, তোলে বান্দর পেয়ে না। আল্লাহ, পুরা গাইলে গেল, গেল বেটা বাড়ি। ওরে বাবা, গালি দেন। ফোকাস বড়ি আর বেটে খা, বাস, খালি মাছ ঠান্ডা করে দিচ্ছি। আচ্ছা, আমি হইতে। এই তিনি তো সব গজে গিয়া। আমার এই সব চল বেটা বাতি যা। আমার বাতি যা, কি তাহলে এই বেটা, ও বেটা বাতি যা। মেম্বার। অখন ও যে সুদর টেকা আনছিলাম, অয়, কিন্তু তো বেটা বাড়ি গেছে গুত করি। অখন আমার মাথা তো নষ্ট, আমার কত কষ্ট। ও কিতা করতাম, এক কাম অখন কর। এক কাম করো, দেখা একটা আছে, অখন আমরা ওটা ধান্দা না করলে তো খাইতাম পারতাম না, পেটে খালি। মাতিস না, ও ভাই, মধু ভাই সাহেব আইলা, মাতিস না, বুঝছো? আমরা কইলাম, দাম দর করাইয়া দেখি যে কত দিছে। অয়। বাতিজা মেম্বার, হ্যাঁ, মেম্বার বাতিজা, জার্সি করি দিলাম। ওই, ওই, আমি বাজারো বুঝতে খাও তুমি। তুই জার্সি গরু। মেম্বার আর মেম্বার আর। সালাম আলাইকুম মধু ভাই সাহেব। সালাম আলাইকুম। ভাই সাহেব, ভালা আছইন নি? ভালা, ভালা, ভালা। দেখা একটা কিনছি, তোমরা দেখছো না নি? জার্সি গরু কিনছি। এ বিয়াগলর বাচ্চা, তুমি কিতা রে? আপনে কইয়া মাতা, আমি এখন মেম্বার। আপনে, আপনে মেম্বার, মেম্বার। দেখা তো বড় সুন্দর বেটা দেখা। লেখাপড়া তো নাই রে বা, বুঝরায় তো। আচ্ছা। আগর আউলি মানুষ। ও টেকাগু কিতা করতা বেটা? টেকাগু তো যাচ্ছে দুইটা, বুঝছো নি? ও চাইছিলাম আগামী, ও বরখাই তো আরো কয়েকদিন পরে, বুঝরায় তো। ও চাইছিলাম বেশি দিতাম। বুঝতে উঠতা নি আপনে? দেখা তো বড় সুন্দর সুন্দর বা, লাগে রে। দুইটা তো জার্সি, গুরুত্ব তো আর এক হাত এ বেটা, টেকা তো চিনা চিনা লাগে রে টেকা। তোমরা কিতা টেকা কিনছো নি? কিনছি, কিনছি বা, আল্লাহ, এদিন আনছি ভাই। আশা করে আইনি। আচ্ছা, দেখিও। আচ্ছা, চুরির মাল জুজু হইতে বাধ্য করবা, মেম্বার আগে চুরি করেছেন টেকা। অস্ট্রেলিয়ার তো ডাইরেক্ট নিশ্চয় দিয়ে গেলাম, যে বাপের লাইন নিশ্চয় দিয়ে গেলাম, আমরা বাড়ির ওই দিন দেখি রে বেটা, আমি বাড়ির আসলে উঠান হয়ে গেলাম, আইয়া দিয়া গেছে। কত বেচতা, কত বেচতা? বেচতা কত? 10 লাখ দিতে হইবা। হ্যাঁ? মাত ক্লিয়ার, 10 লাখ। না বেটা, 10 লাখ টেকা নাই রে। এই রে বা, তুমিও রে বা, মধু ভাই সাহেব আরো যা কথা। যাও কি রে বা, যাও কি মধু ভাই সাহেব না বেটা, মধু মেম্বার। মেম্বার, যাও কি, যাও কি, এ বেটা, হুন, এই, হুন, একটা হুন। তোমার লাগি দরকারি আমার গরু নষ্ট হয়ে যায়। না, না, কাম কর, আমি কই দেনে। কত যা চাও তা কইলা। আমি কুরবানি দিলেই। এরে, তোমার লাগি মধু ভাই সাহেব 2 টেকা কম। তা আরেকখান কথা, কথা শুন, আরেকখান কথা আছে, আমি কই দেনে। তুই চুরির মাল বেচস রে বাবা আমার গেছে, তাইলে উপায় নাই, কারণ আমি মেম্বার মানুষ, বেটা ধরি আমারে ফিটবা। আমার নাম কিন্তু গাটুয়া, বুঝছো নি? কিন্তু চুরির মাল আমি বেচি না। আচ্ছা, আচ্ছা, ঠিক আছে। আমার নাম গাটুয়া। এক কাম করিস, কালকে ওকে তো আমার বাইত পাঠাই দিস। না বা, কালকে তুমিও রে বা, কাল 10 লাখ দিছো তো 10 লাখ, 2 টেকা কম রাখো। আচ্ছা, সমস্যা না। দিলে মনে হয় এক কাম করে কালকে বাইত পাঠাই দিস। এ দাও রে, আর তুই চুরি হইব রে বাবা, তুমি আর না করতে, যাও কি, যাও কি, যাও কি। আসসালামু আলাইকুম। যাও কি? দক্কা, দক্কা। এই, 5 মিনিট পরে নিবে নে, তুই যাও, খালি দে না। তখন তোরা বই আমরা আর এই গরুর মালিক আমরা লাখান থাকি কেন? দেখি দেন গরুর মালিক কুনু গাছে নিছে। ও, মানুষ দেখি তুমি, তুমি মারিও না। এক কাম কর দে, বাতা বাদ দিলা। ও, কি মারিয়া? এ রে, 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 দেখি, দেখি, দেখি। এই বাচ্চু, বাচ্চু, বাচ্চু। উপা, উপা। আউ, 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 আউ। যা! যা! বাবু, তাদের নিল রে বা। বহুত আশা করছিলাম রে, বহুত আশা করছিলাম রে বা। কোন ডাকাইতর গরু ডাকাইতে নিল রে বা আমার। কিতা করতাম রে, অমরও দিয়া গেলাম রে গরুটা আমার। ও লেগে লগিয়া, আরে ডাকাইত পাইন রে, ডাকাইত রে, শুরু আমারে বলে দিছুন রে, সারা দেশ বলে দিছুন। আমার তো সাথে গরুটা নিল, বহুত আশা করছিলাম গরুটা নিয়া। খুঁটি জাগাত খুঁটি রইল, আর কোন হালা হালা নিল কি রে। আরে, ও মেম্বার সাহেব নে, মেম্বার সাহেব, উঞ্জো, উঞ্জো। কিরা বেটা, কিতা হইছে রে? ও তো আমার গরু নিছে কি রে, তুমি দেখছো নি? বাজারে কালকে আমি দেখলাম, আমার সন্ধ্যা হতে না গরু রে বা, তোমার লেগেছে গরু, একটু আগে লেগেছে গরু। বাচ্চা সন্ধ্যা হলো নিমুনে, এখন আমার গরু লেগে গেল, খুঁটি জাগাত খুঁটি হইছিল, আমার গরু তোমার গরু নিছে কি? তো আমার গরু নিছে কালকে। হ্যাঁ, ও তোর বা দিয়া গেছিলাম, আমি মাথা টাইমে দিয়া গেছিলাম, টাইমে দিয়া। তখন বহুত আশা করছিলাম গরু নিয়া, বহুত আশা করছিলাম, বহুত তা করতাম আসলাম। আমি মোটরসাইকেলও চিন্তা করলাম লইমু নে, ও তো তা হইল না রে ও বা, হুনো, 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 উবা রাখো। কালকে তোমার গরু, তোমার নি গরু, কালকে গিয়া আমার অনো গিয়া দাম করলো, সাদা উঙ্কার খালা নাই নি? ওই, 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 সাদায় খালায়। ইয়া। ইয়া। সাদায় খালা কালকে গিয়া আমার অনো দাম করলো, কইলো, ওই বলে, কইলাম, "তুই কিনছত নি গরু?" কইলো, "অয়, আমি কিনছি।" কইলাম, "দেখি, চুরি উজি করস, তা অইলে আমার গেছে বেচিস না, আমি মেম্বার মানুষ, মানষে বদনাম গাইবো।" তোমার গরু বুঝি? আমার গরু আসলে বাবু জানি না, কোন ডাকাইতে নিছে, কইতে পারবে তুমি, কই চিনো নি তুমি? আচ্ছা, ওটার মুখ চিনা আছে আমার, আচ্ছা, দেখা যাক, ওটার আমি ধরি। আচ্ছা, আমার নাম হইছে মোলা। আচ্ছা, যাই কিছু না, কালকে আনাম দেখো নি। আমার গরু, আমার গরু দেখিও রে মানুষ, কে আমার গরু দেখিও রে বাবা, আচ্ছা, দেখো নি। চোরর বাচ্চা আইন, ওটাই বুঝি, ওটা কারবার করটা দেশের মাঝে। যা করটা ভাই, এটা আমার গরু, এটা লাখ টাকার গরু রে, গরু। লাখ টাকার গরু রে। আমি তো যাইতে পারতাম না। বাজারো দরকার আছে, এর গতিকে তো তোরে লইয়া যাইয়ার। এমনে কিতা যাইয়ার নি? বুঝোস না রে বেটা, এরকম অইলে বেটা, করোনার সময় বুঝোস না রে। হয়, হয়। কোনো বাবা আছে, করোনা টোরোনা। ভাই সাহেব, ভালা আছো রে বা? তুমি চিনছো রে? গাটুয়া দেখি রে। গাটুয়া? ভাই, ভালা আছো রে? হ্যাঁ। ইনশাআল্লাহ, ভাই সাহেব। কিতা আলহামদুলিল্লাহ। যার নাকি যত তারে পাইলাম পড়তো। ওর কথা হইছে, যাইতা কই ভাই? আমি যাইতাম আছলাম বাজারে একটু, আমার বাজারো দরকার। ইয়া, তোমারে বহুত দিনে পাইছি রে বা, খুশি হইছি। এদিন ও বশির ভাই সাহেবর বাড়ি বুলে গেছলা তুমি, ও জোরে বা, ও সুদ বুলে কি কি খাইলিছি? সুদে খাইছিল না, এগু আছে, এখন মেম্বারও বাড়িত থাকে। এতে হই গেছে রে কাম। হ্যাঁ। এক কাম কর, আমরা তারা কিতার কাম বা? এই। কিতার কাম? ও খেতর তুরা কাম বা। ও, বুঝছি, আলে, যাইগি। ও, তার যাইগি। সালাম। ওয়ালাইকুম আসসালাম। এ বেটা, কিতা দিন আমাদের গলাগলি অন্যা করে দিন গেল রে। দেখা, আমার টেকা নিছে গি, ইতা গেলা কই? এ গেছইন গি দেখি বে, ইতা গেলা কুন বায়? খারাপ খারাপ। আমার টেকা নিছইন গি, 1000 টেকা আমার পকেটো আছে, আইছলাম বাজারো গিয়া আনাজ উনাজ লইলাম অয়। অখন টেকা তো লইয়া গেলা গি বা ইতায়। তে আয় দেখি বাজারো গিয়া হাওলাত করিয়া ইয়ে করি। কিতা? তুই কিতা কইলে? তুই ছাড়িয়া যাইরে গি? অতদিন টেকা খাইছত, খাইয়া অখন যেমনে টেকা অইগেছে, অখন তুই যাইরে গি? তুই কিতা আর কিনকু পাইলিছত না কিতা? মানষে যেন কইন, ফুরিন্তে টেকা দেখলেও লগ ধরে না, অখন যেমনে টেকা শেষ অইগেছে, অখন তুই যাইরে গি? যা গি, আমার কুন্তা অইতো না। দেখ, কালকে আরো দুই তিন গু আইবা। কিতা? এ, চুর ধরো, চুর ধরো, চুর, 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 মোবাইল চুর, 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 মোবাইল চুর, মোবাইল চুর, মোবাইল চুর, চুর। এই, তুমরা আগে আমার টেকা নিছলায় নি, 1000? না, আমরা কেউ নিতাম, আমরা তাই আমরা কেউ ও, তুমরা নিছলায়। আগে না, আমার লগে আঞ্জাঞ্জি করছিলে তুই। এতারে তো অখন লইয়া যাওয়া লাগবো, কাইল নিছে কিবা, আমি বাজারো, নিছে গি আমার 1000 টেকা। এরপরে কাইল হুনছি অনো ইয়র গরু চুরি অইছে। বুলে বা, তা আমরা নিছি না বা। এটা কে আনছে? আমরা ইয়র গেছে চলো। না, না, এক কাম করো, বাবা, মেম্বার, মেম্বার গেছে। তিনটা। কিতা চুরি করছে? কিতার লাগি চুরি করছে, আগে বান্ধো, এরপরে ইখানর জবাব অইবো। আচ্ছা, এ, রশি টান, এ, রশি আনো। মেম্বার, বাদ দিও। এই, এই, ওকে মাতে। কিতা আমি মানছি না, তুই আমাকে তো তুমি অইলা কিন্তু এ, রশি আনো, মারার বিচারি। বান্ধো। মারার বিচারি। বান্ধো, বান্ধো। রশি তো, বান্ধো। বান্ধো। সুন্দর করে বান্ধো। এটা বাদ দিলা রে বা। না, না, সুন্দর করে বান্ধো। চুপ থাকো, মে, চুপ থাকো। চুপ। বাদ দিলা রে বা। চুপ থাকো, বউ, নিয়ে এসে যাই। বাদ দিলা রে বা, মেম্বার। আচ্ছা, মেম্বার। টান মারি বেশি দূরে বান্ধিলি। ও, বেশি না। মেম্বারে আনানি যায় কি না? ও বা, মেম্বার, বাদ দিলা রে বা, বাদ দিলা রে বা। ও মেম্বার, এরে, এরে, আমি তো জানি ওখানে উঠি, মনে করলো গাছ চিনতে উড়ি দিব। বউ, বউ, বউ। এবার আতি যাও না, উবা, উবা, না, উবা। আর কোন নামে কিতা করতে রে ভাই? কে জানে? ন কিতা করতে? আই, আমরা আর ও, কোন গরু একটা চুরি করিলিছে। গরু? গরু। আইজ আমি বাজারো যাইয়ার, আমার 1000 টেকা পকেট থাকি মারিছে। আর ওখানে আমার মোবাইল আর মানি ব্যাগ লইয়া দৌড় দিছে। আমার আজকে আমারে ধরি। ও তো বুঝছি, বুঝছি। অখন কিতা করতা, কিতা লাগি চুরি করে, অখান আগে জিকাও। আচ্ছা, অখান জিকাই তো আমি না, উঠো, উঠো। মেম্বার, না, না, মেম্বার সাহেব একটা ফোন দিলাই দিও। মেম্বারে ফোন দেও। মোবাইলটা দেও বা। বা দেও। ও যে না, আগে একটা বিচার করছিলাম, মনে আছে? মনে আছে, ও কিতা সুদ করলে না কিতা? সুদ কুর, গেলেন সুদ খাইছিল না। আচ্ছা, আচ্ছা। ও, ওগু কিন্তু অন পারলো ইয়া মেম্বারর লগে। ও, আমি মেম্বারে ফোন দিতে লইতো। তে দিলাও। হ্যালো, মেম্বার সাহেব, সালাম আলাইকুম। ও, আপনে কই আছইন? একজন মেম্বার অইলে সালাম দেওয়া লাগে, সাব হওয়া লাগে। না, ওরা তা দুগু চুর লই আইছে ধরিয়া, বুঝছইন নি? ও তো আমি তো তার বিচার করি না, আপনে তো জানরাও। আমি মানষরে মায়া করি একটু, আমি তার বিচার উচার করি না। যদি আপনে আইতা তো একটু ভালা অইলো নে। আচ্ছা, আপনে আইরা নি? তুই তার গালাত যা। আচ্ছা, আচ্ছা, আইউক। আচ্ছা। আবার দিছি তারে। তাইন আইরা? আপনারা বউক্কা? আমরা বই তো। না, আপনারা কিতা করতা? ও তো চা নাস্তা খাউক্কা। চাও খাইয়ার না। আমার ঘরে চাল নাই রে। এ বেটা কাগজ। ঘরে চাল নাই রে। ঘরে চাল নাই। রঙ দিতাম ভাই, আর না রে বেটাই। মেম্বার অইছে, মানষরে দিতে দিতে আমার সবটা শেষ। বুঝছো তুমি? এ বেটা, চা খাওয়াস না নে বে? চা, চিনি আছে নি? নাই নি চিনি? তোর বেটা, আমলা কইস না, চিনি আছে নি, নাই। এই তো নাই। ও, চিনি আছে নি কয়। কাইলে 1 কেজি আনলাম চিনিও না। তা শেষ। ও। মেম্বার ফোন আইছে না কিতা? ও, ফোনটা ধর তুই। ইগু কিতা বা, ইগু তোমার ডিসপ্লে ইগু। ইগু আমি চিন্তা না, তুমি তোমার ধরো। ধর বেটা, কিতা খালি দেখা যায় না, দেখা যায় না। কিতা দেখা যায় না? ওবা দে, দেখা যায় না। ইগু ডিজাইন, ডিজাইন। তুই চিনস না নি? তে তো মোবাইল আমার ফার্স্ট দেখছি। ও, কে কিয়া ফোন দিছে? হ্যালো? হ্যাঁ, কও। কিতা অইছে? ও, আচ্ছা। অখন আইতাম নি? আচ্ছা, আরাম হোক। আচ্ছা, আচ্ছা, আরাম হোক। আচ্ছা, রাখ। এ বেটা, ও কাকু মনে হয় বিয়ে ফোন দিছে। তোর কিতা বেটা, এখন না, এমরার বাদে না, এমরার বাদে না, ফোন দিছে, যাওয়ার লাগি, এগুলো দেখতাম আমি। কোন কিতা করে যাই, কেন? চলো দেখতাম, ভাই, ওঠো। কই বে? ওই তো, ওটি বান্ধা না। কানো বে চুর বান্ধা? এ না, খানা, খানা, ওই যে চুর, হে ভাই না চুর। কোন চুর? ও। আসসালামু আলাইকুম। সালাম মারাই না, বাবা। বাগের এবারে, ও মধু ভাই সাহেব। ও মধু ভাই সাহেব। চুপ! যাদবর বাচ্চা। চুরি করছত, করছত, আবার অনো মারারে অনো। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ও, তোমার বাড়ি জানি। কিতা লাগি ফোন দিছলা? না, ও চুর দুগু, তারা ধরি আনছেন, তারা দিও না। ও, তোমার কিতা? ও, ভাতিজা। ভাতিজা, তো আমারও ভাতিজা, দোকান চেয়ার আনো। না, মেম্বার বও, সাহেব, বও, বই, বই। মেম্বার বও। মেম্বার বও। চুর দুগু কানো? ও, তো বান্দা। যে জন। যা দেবা। বলো, বলো, দেবা। ভিডিও বন্ধ। এ বেটা, এরা কি লাগি বাতি? যা, তোমার বাচ্চা কুবারি, ওনো বই দিতে তো। তোমার না হইলো একটা। এ বেটা, তুই তো আদে বাদে তো বাবা আগে গেছিস না। ও, সরি। আমি তা ভুলিলাই মাঝে মাঝে, আমার ও বা। ও নরম বাবা রে বা, তাই বুঝতে মেম্বার মানুষ একজন, তাই কউকা দো আগে বিস্তারিত জানিলে তো তাই বুঝতে। তান্ডা কইতাম না নি আমরা। কইবা না, তোরা সব বলবো না। তো কইতাম বড় বড়। চুর কানো, চুর দুগু কানো? চুর দুগু, ও দুগু রে বা, আনো, আমার সামনে আনো। না, ইনো বান্দা যাও, কইতা দৌড় দিয়ে যাও। না, না, আরে বাবা, বাবা, বাবা। আনো, অত তো আপনি বউকা। এটা বউকা। আমার একটু মায়া লাগি যায় রে বা, মানষর বাসায় আইলে, বুঝছো নি রে বা? আমি টেকা পয়সা দেই, তুমি মায়ারি ওই যে, ওই সবরি, বিচারি ওই সবরি গিয়া, গিয়া। ও না, বাতি যা। হঠাৎ কিতা ইয়া কোথা তুমি সারিয়া আনো, সারিয়া। সুটে কিতা সার দেওয়া যাইব নি? সার দেওয়া, সার দেওয়া, সার দেওয়া। ওরা মারিয়া কি দিত? কে? আগে তো বান্ধি দিছে। আগে তো বান্ধি দিছো। ওরা আর বান্ধি চুরি কিতার লাগি করলো, ওখান আগে জানতে হইব। চুরি করতে কিতা উন্নতি? এরে উনো মানু ভাই সাহেব। এরে উনো বা। এই রে ভাই, এই, এক কাম কর। এ বাবা, রাখো, দানো, দোকান। দৌড় দিছি। এ যা, এ ভাই, এ ভাই। এ, ঘুরে নে। ওরা আসছে মানে। এ, নাও, নাও। এই, আমরা চুর না, আমরা চুর না। না, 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 না। এ, নাও, নাও। এই, তুই মার, যা। ও, যা। তুই কর, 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 কর। এই, ওটা, ওটা। এই, ওটা, ওটা। ওটা, ওটা। আমি ওটা, ওটা। না, লাগে, আমি তো এখন মনে ধর, ধর, ধর। কথা কম। এ। ইটা কিতার লাগি চুরি করলা? আচ্ছা, রাখো, রাখো। এ, বেটা, একটু সামনে আসো। এ ভাই, এ, আমার না যা। ছাতির কুড়া দেখে রে নি। না, এ, একদম। এ, একদম। এ, না। তোমরা তো এটা চিনা চিনা লাগে রে, ভূত। বাড়ি কানো বে তোমরা, তোমরা? তুমি আমার চিনছো না নি, মধু ভাই সাহেব? এ, বেয়াদবর বাচ্চা, বাড়ি তুমি ওইয়া মাতো। এ, মেম্বার। আমি মেম্বার, ভদ্রভাবে কথা কও। আমি গাটুয়া। গাটুয়া। এ, তোর নাম কিতা? পয়সমা গাঁও। তোমরা আসো, তোমরা হাবি গোষ্ঠী, তোমরা মেম্বারও গোষ্ঠী। এ, কিতা রে? মেম্বার তো আমি। তোর বেটা তো আগে অবস্থা আনে, তার মেম্বার তো আমিও। কত গুণ আমরা দেখা। আমার জানে বেটা। ও সোনার মাই গো। এ, নিরাই সুন্দর পাথর বেদনা রে বা। কিতা চুরি করছো? চুরি তো করিছি বহুতটা। কিতা? তা কইয়ার লাভ নাই। হ্যাঁ? শরম না। ওবা, কিতা করতাম বা? মাতো বা। কিতার লাগি চুরি করলো, কান তো করতে কেনে না লড়ি রে বা? ওখানে আমি কইলি তো রে বা। কও, কও। ও এক চাকরা বাচ্চা কে তোরে সুদা নিলিছিলাম। ওগুর নাম বা ওই তো শরাফত আলী। ও কিতা? উসমাগার, বুঝছো নি? কিতা আনছো? শরাফত আলী সুদ। আনছস কিতা? সুদ, সুদ। সুদ এ আনছো? বেটা, সুদ তো আনছো। সুদে কুদি, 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 একবারে বাবা। বউ গাবা মেম্বার সাহেব, আপনি বউ গাতে। বুঝতে দুগা তারা কিতা? এরে! সুদে কুদি, কুদতে কুদতে বাতালোর তলে হামাই গেছে। ও জানা, ওটা আমরা বসি ভাই। কউক্কা। এটা সুদ আনছো না, অখন কুটি টেকা আমরা ভরতাম উঠতে পারতাম না। কিতার লাগি সুদ আনলো, অখান জিকাও দি। ও তাই সুদ আনছো নি টেকা? ও, কিতা কইন ইতায়? তুমি নু উঠিয়া কইলা যে চুরি করছো। চুরি করছইন কিতার লাগি? সুদ খাইছইন, সুদর টেকা ইতা। আচ্ছা, তুমি উবাও। তে ওটা বুঝতা না নি? তারা কাছে বিস্তারিত জানলেই তো। মায়ার বিচার উচার করলে আমরা কখন কামাইতে পারি? বিস্তারিত তারা কাছে জানলেই তো না কিতা? জানো। এ বেটা, নেই। তোমরা কিছু মাতবা তো। আমি তোমরা আপনে উবাও কাতে। এ বাবা, উবাও, উবাও, রাখো। শান্তি না, আমি ছুটে গেছি। আপনে উবাউক্কা, আমি জানতে চাই। এ মুখ বন্ধ। আরে মারিও না রে বাবা, উল্টা মানুষ। ওখানে তো নাই। তোমার নাম কিতা বা? যাও রে বেটা। আমি গাটুয়া বা, তুমি আমার গাটুয়া নামে চিনো না নি? আচ্ছা। তুমি কিতা অখন আগে সুদর টেকা উকা আনছিলা নি? একবার আনছিলাম রে বা, আমিও কুদি কুদি নিছি। সুদে কুদিয়া নাই তোমার। এ, যাচ্ছি আন্দা তোরা। আমি গেছিলাম কি? সুদে একবার জাপান গেছিলাম কি? আচ্ছা। ও জাপান গেছি, এটা কিতা গাড়ি বানাইলে বা, তা তেল ছাড়া বালি। আচ্ছা, আমার মাথা তেল। সুদ কত আনছিলা? আনছিলাম তোমার 50। 50-এ অত কত হইছিল? 50-এ 1,98,000 হয়ে গেছে, বা। তোমার বাচ্চা মাসি মা, ওর কিতা একবার আনি, আরবার আনছে। আর এটা খাইতে ইচ্ছা করে, বাবা, আমার লগর বন্ধু এগু। বুঝছি, তার নামও হইছে শরাবত আলী, এ বলে আপনি এই যে বাড়িঘর খালি করি। এগু কি? ওই যে দক্ষিণ গামর। ওই, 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 দক্ষিণ আলা, তুমি ওরে মারো, যা করতে হোক। পুত্র বাড়ি। ও, ও, উত্তর, ওই উত্তর। আচ্ছা। ও যে পুষ্পাতে থাকে বা। ও, ওগুর নাম্বার আছে নি? আলগা পাতলা আছে, নাম্বার সুন্দর আছে। মুখা। শরাবতরে ফোন দিব, তোমার বাড়ি মিটিং কইয়া আইল তারে। আমি তো অনো তারে জিকাইলাম কিতার লাগি এনো। ইটা ও সুদখুর ওগু ওটা। ও, আমরা তো কত বালা জানতাম। আরে, দেশটা নষ্ট করলা রে বেটা। আমরা কোনো দোষ না রে বা। আমরা দাও খালি সাউথ বালা। বাসা জানো, তুই দেখলে নি লাঠি? মারি ধরো বাবু, কাতে তারে লাঠি সুদখুর ফোন দিলাই। আমার আড্ডি গুড্ডি হলদি বাগি। আড্ডি গুড্ডি সকালে। যা বেটা। আমি যে মোবাইল কিনলাম আনিয়া। এই, কিতা হইছে? যে তোতা দিছে। হ্যাঁ? নিচে নিতে একবার নিচে গিয়া। তোর নিচে ফোনও ধরে না। নিচে শেষ হইয়া। আচ্ছা, রাখো। আমার কেপে আর ভালা লাগে না, কেপটা তুমি কিনদিলাও রে বা। ও, শরাফত আলী নি বা? ওই আমার বাড়িতে ওই বৈঠক একটা বইছে। ও তোমার নামে কিছু প্রশংসা করা আর কি। সকাল আও তো। ওই সকাল আও। সালাম আলাইকুম মেম্বার, ভালা আছইন বা? না বাবা, আচ্ছা। তোমার নামে বিচার আছে। আচ্ছা, বিচার কিতা? তুমি কিতা তারে চিনো নি? চিন্তা নাই না ভাই, এক নামে চিনি। এ কিতা তোমার টাইন টেকা উকা নিছিল না কিতা? টেকা নিতো না, 50,000 টেকা নিছে ভাই। কিতার লাগি? এই কথা কবে তুই ওই শুনতে এই চুপ! বা হুনো, মেম্বার সাব হুনো, আমি তারে টেকা কইছি। তুমি সুদ খাও নি? ভাই, আমি সুদ খাইছি, বিপদে পড়ি আমার গালাতে ছুটিও না যাও। কোন না যাও? সুদখুর আমরা ইয়ত বুয়া নিষেধ। আচ্ছা রে বাবা। তুমি নিচে বও, অন্য নামো তুমি। বাটিত বা, টাকলা ভাই, আমি বাটিত বা। আল্লাহ, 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 আল্লাহ। আমি মানে এখন উচ্চ ছিলে, এ, বাকি জানো। ওরিয়াও বাও তুমি। বাদে একটা লাগি দিব। তুমি সুদখুর। জানো নি সুদ খাওয়া কতখান পাপ? আচ্ছা, এই ওখান বিচার শেষ দিলেও। জানি আমি। হকল টিল এক গোয়ালার মানুষ, হকল টিল এক তালর। এক তালর আমি কইলি তো রে ভাই। আমার মাথা শুধু দামি দামি। আচ্ছা, এগু বুঝলাম। আমি কইলি তো রে। তার স্ত্রী শুধু আমি কিতা কিতা চুরি করতে দিলাম রে বা? কিতা কিতা চুরি করে দিলাম? একে পাইছিলাম মনে হয় 1-2 লাখ টেকা। ও আল্লাহ, চাকরা বাচ্চারে দিলাইছিলাম 40,000। কইছি বাদ বাকি আরো দিমু। বুঝছো নি? দিয়া আরো হলটি জুয়ার তলে কই দিছি বা। জুয়া খেলিয়া কই আইবো, কত গুরু। তুই যেন আরো বেটার, গরিব বেটার গরু চুরি করলে। ওদের তোমারে কই, বলে 10 লাখ। আবার কয় তুমি। না, না, আপনি, আপনি, আপনি। আচ্ছা, আপনার মুখ খাওয়া কতখান পাপ এখান জানো তো? আমি জানি, গুরুস্থানে করতে না। গুরুস্থানে করতে না। মরলে কিতা হয়, গুরুস্থান পাটিয়া করে দেয়, এখান জানো নি? এটাও আমি জানি। আচ্ছা, আচ্ছা, এটা হাদিসের বান্ডাল লইয়া বলি। অখন আমার কথা বুঝো। হ্যাঁ। তুমি উবাও, খাড়াও। আচ্ছা, আচ্ছা। বাবা, আপনি উবাও কাতে। আমরা ওইটা নি। আমার অনো ওটাকে দিলেই মনে, কোনো চাকরি চুরি করতে না। আছে নি চাকরির ব্যবস্থা তোমার অনো? আমার ইনো দিলেই মনে। বাবা, মেম্বার, ওদের চাল চুরি, গম চুরি তুমি করো, ওটা আমার হারাই দিও। ও, ওটা দিলেই মনে। মেম্বার, চাল চুরি, গম চুরি করো নি? এ রে, না, না, চাল চুরি তো জনগণরে দেইবা আমি। আমি খাই না, আমার পেট ভরি না। না, বসা যাও, আপনি ওটা তুলে ব্যস্ত করে দিবেন। আমি তারে কয়েকটা কথা কই দিলাম। তো তুমি আইজ থাকি ওটা ছাড়ো, ছাড়িয়া বালা অও, আর যদি টেকা পয়সা লাগে, মাইনষে তাই সুদো দিবায়, আমার কাছ থাকি নিওগি। দিবায় নি? ও, আমি দিমু। দিব, দিব। আমার বাকি টেকা দিতে, ওগুলো দিয়ে দিতে। ওগুলো আমি দিমু না বড়িয়া। দিবায় নি, কত দিবায়? তোমরা যাইও চুরি দাঙ্গা করবায়। আইন অইলে আমরা সুদো টেকা আনবায়। মারার বিচার নি। বুঝছো নি? জি, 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 বুঝছো, বুঝছো। যেগুন আনছো তার টাইন থাকি আমি আমার কিন্তু মাথার আবার এক গেছে তার তিরাও। আচ্ছা, একটা বাবা, ওই যে গরু চুরি করছিল, মালিকটারে আনতাম আসলাম, দরকার আছে। বেটারে তুমি লেগে দিতাম, বেটার অত টেকা গরিব মানুষ, বেটার অত টেকা। গরু কত টেকা বেচছিলে? দূর, আমি গরু ইগুয়ার ভাই তো কই, ইগু তো বেচিলি। না ভাই, বেটা, বেটা কান্দে। ওই গেছে, চুপ, চুপ, চুপ। ওই মালিকরে আনার দরকার আছে। বেচছিলে কত? না, না রে, কাম নাই রে, মালিক আনিয়া কাম নাই। উবা রে বা। আচ্ছা, উবা বা মেম্বার সাহেব, গরু বেচছিলে কত? গরু কত বেচছিলাম? এ, কত রে? আমার তো মনেও নাই, তোরও মনে হয় মনে নাই। ও, 2 লাখ কইলা। না, মনে নাই, বাক্কা কত দিন হয়ে যাচ্ছে। বাক্কা কয়েকদিন হয়ে যাচ্ছে। বেচছিলাম রে, ও 4 লাখ। কথা বাদ দেও। তুমি ভালা অওয়ার চেষ্টা করো। না, ভালা অইমু, ভালা অইমু, আর ভুল অইতো না, আর ভুল অইতো না। না, করতাম না। নিজে ভালা, জগৎ ভালা, বুঝছো নি বা? জি, বুঝছি। তুমি এটা সুদবুদ খানি ছাড়ি দেও। আচ্ছা। তুমরার কিছু কিছু মানষর কারণে দেশটা ধ্বংস অই যিবো, বুঝছো নি? জি। আজকের লাগি অনো শেষ ভালা, আর তুমরা সব চাইছো, আর আপনার অনো যদি থাকে, আমার অনো চাকরি দিলেই মনে। ও চাল চুরি করছে। ও বেটারে কিতা করতা? ও বেটার মালিককে আমি বলে দিলাম না। আমার তরফ থেকে দিলাম না বলে। আচ্ছা, চলে মাতে ইউনিয়নো পাঠাই দিও আমার। আচ্ছা, আমি তো পাঠাই মনে। বুঝছো নি? আপনারা যাউক্কা। মেম্বার সাহেব, না, তো উঠুক্কা অখন। আমার তো আবার কাজ আছে, বুঝছো? আচ্ছা, যাইগি তো না। আর ওটা, ওটা তো ঘুরে না, ঘুরে না। সুতোর উপরে একটা কিছু বলি। আচ্ছা। ওই বে, এই, তোর ফেকেরে কিন্তু একলা যাবে, রাস্তা তোর না। যা দে, ওর বাচ্চা, ভাই, আটো, চুরি করলা, করলা, ও ভাই, ও ভাই। ওই যা, ওই যা। মাফি মানুষ। তাহলে আপনার কথা আমি ইয়ে করে নিলাম। না, আমার সুতোর টেকা দিছি, বা অত টেকা দিছি, আনতে চালিয়ে দিছি। যাই কি ভাই? আমরার লাখান যদি ব্যক্তি এরা যদি দেশটা জাগাত না আনতো পারে, তে পারবা নি ওই যে ছোট ছোট বাচ্চা আছে, ওই যে আমার বাতিজা গুতাইয়া পারবো নি গিয়া আনতো? বাতিজা গুতা তাহলে তো না লম্বা তুমি যদি সুদ খাও, এই ইকবো না নিবো। তে দেশটা আমরার ধ্বংস অইবো না নি? পুরা। তে যাও উঠো। আচ্ছা, তে ভালা থাকো, আচ্ছা, যাইরাম গিয়া। যাও, যাও। কুনবা দিতাম? হুনো, আইতা। তে থাকি যাও, আমার বাড়িত আই। টাকা তো গাছ দিবি। আচ্ছা, তে আইও, আমার বাড়িত আই। চাও খাই যাইবা না, আইও। আচ্ছা, আচ্ছা, আইও। চাও খাই। এ, চেয়ার আনলে না রে তুই। Subscribe now and press the bell icon. Never miss an update.